서울로 가는 전봉준, 안도현, 눈 내리는 망경들 건너가네. 해진 집신에 상투 하나 떠가네. 가는 길 그리우니 아무도 없네. 녹두꽃 차지러지게 피면 돌아올거나. 울며 울지 않으며 가는 우리 봉준이, 풀잎들이 북향하여 일제히 성긴 머리를 부르네. 그 누가 알긴 하리, 처음에는 우리 모두 이름 없는 들꽃이었더니, 들꽃 중에서도 저 하늘 보기 두려워 그늘 깊은 땅 속으로 젖은 발 내리고 싶어 하던 잔뿌리였더니, 그대 떠나기 전에 우리는 몫인 그대의 갈집도 찾아주지 못하고 조선 호랑이처럼 모여 울어주지도 못하였네. 그보다도 더운 국밥 한 그릇 말아주지 못하였네. 못한 그 사랑 원망이라도 하듯 속절없이 눈발은 그치지 않고 한자 세지 눈 쌓이는 소리까지 들려난. 그 누가 알기나 하리, 겨울이라 꽁꽁 숨어오는 우리나라 풀뿌리들이 입춘 경집 지나 수근거리며 봄바람 찾아오면 수천 개의 푸른 기상나팔을 불어제낄 것을. 지금은 손발 묶인 저 얼음장 강줄기가 옥빛 태님을 후련 풀어헤치고 서해로 출렁거리며 쳐들어갈 것을. 우리 성상 개옵신 곳 가까이 가서 녹두알 같은 눈물 흘리며 한 목숨 타오르겠네. 봉준이, 이 사람아, 그대 갈 때 누군가 찍은 한 장 사진 속에서 기억하라고 타는 눈빛으로 건네던 말. 오늘 나는 알겠네. 들꽃들아, 그날이 오면 닭 울 때 흰 무명띠 머리에 두르고 동진강 어귀에 모여 척의 척화 척의 척화 물결 소리에 길을 기울이라.